말씀도 아주 편안하게. 통기타 국내 최고 큰 카페. 운영하겠습니다. 이거 동영상 있어서 뭐 인터넷 올라가나요? 예. 아, 이거 뭐 올라갑니다. 어디 들어가야 돼요? I love song. 막걸리 줘도 돼요? I love you. I love song. I love song. 송. 노래. 앉으세요. 편안하게. 아니. 이거 불도 좀 찍고. 동영상 좀 찍어봐요. 지금부터 그런 이야기 하지 말고, 알렵송 잘한다는 식으로. 알렵송 잘하시죠? 그럼요. 야. 최고입니다, 최고. 야, 멋지잖아요. 대한민국 최고의 사이트잖아요. 여기밖에 안 와요. 통기타 사이트. 네. 통기타 좋아요. 예. 저도 꿈이 통기타 저기 진짜요? 저 통기타 있잖아요. 하고 싶었는데 예. 제가 중학교 때부터 통기타 친구가 잘 쳐가지고 하려고 했는데 참 아쉬워요. 통기타하고 피아노를 되게 배우고 싶었어요. 예. 이게 2주에 한 번씩 오신다고 예. 매월 둘째 주 진짜지? 토요일. 근데 뭐 오늘 좀 하셨어요? 저기서? 아니, 오늘은 저 밑에 통기타 분위기가 아니고, 조무래기들. 아, 나 진짜 통기타 장난 아닌데 그 분위기. 여기를 제가 통기타 캠프로 대한민국 키워보려고 제 친구 교장하고. 예. 그래서 그런데 사장님 그냥 오시면 돼요. 한 사람 해주셔야지 그래. 아, 여기 더 조용해야 들어가 되는데. 아니, 조용해. 딴 데 가서 아니야, 하면 안 자도 되는 거야. 관계 애들이 없어. 자기 자는데 저는 저희들 나가는데 저기 와이프들이 뭐 괜찮은지. 영상 한번 찍을까? 형씨. 박수 한번 쳐줘야지. 그치? 뭐 끊고. 내가 갖고 올까? 근데 코 고는 소리가 난다. 아, 여기 피부라는 친구가 있어요. 죄송합니다. 영상을 위해서 갖고 올게요. 아니, 저 사모님 여기 네, 라면 좀 끓이고요. 라면. 조용하게 하면 괜찮죠? 영상 잘 찍으세요. 나의 하루를 가만히 누나 했다 치고 널 만나면 말없이 있어도 또 하나의 나처럼 편안했던 거야. 날 만나면 소중한 쓸쓸한 내 모습이. 하나의 나처럼 잊었던 거야. 내게 너무 소중한 너, 내게 너무 행복한 너야. 아니, 모닥불에 통기타가 있으니까 다 뭐 있어요? 멋있죠? 죽이죠. 죽이죠? 네, 죽이죠. 사장님 여기 목소리 쉬셨어요? 술 많이 쳐보세요. 목소리가 조금만 더 잠이 왔으면 우리 여자들 다 쓰러졌을 것 같아요. 아니요, 저는 절대 상대 사모님을 절대 안 썼더니 제가